చిన్న చిన్న క్షణాలు, తాకిన చేతులు, ఇవే జీవితంలో మధురమైన జ్ఞాపకాలు. ఏంట్రా దీర్ఘంగా ఆలోచిస్తున్నావు? పోరా, అలా ఏం లేదు. ఏంటి మీ ఇద్దరు సైలెంట్ గా ఉండరా? హే రోహిత్, నీ నోట్బుక్ ని క్లాస్ లో మర్చిపోయావు. థ్యాంక్ యూ ప్రియా. ఆ అమ్మాయి అంటే నీకు ఇష్టం కదా? కానీ నాకు ఎలా చెప్పాలో తెలియడం లేదు. నీకు ఒక లింక్ సెండ్ చేసా చూడు. చాలా థ్యాంక్స్ మావా. మెల్ట్ మెమొరీస్లో వ్యాలంటైన్స్ డే సందర్భంగా కస్టమ్ చాక్లెట్స్ ఇంకా కాంబో ఆఫర్స్ కూడా ఉన్నాయి. అంతేకాదు 2 డేస్లో డెలివర్ చేస్తారు. ప్రియా, నువ్వు నా లైఫ్లో ఫేవరెట్ మెమరీ, అందుకే నీకు మెల్ట్ మెమరీస్ చాక్లెట్స్. రోహిత్, నాకు మెల్ట్ మెమరీస్ చాక్లెట్స్ నచ్చాయి. ఇంకా నువ్వు కూడా. చాక్లెట్స్ అంటే స్వీట్స్ మాత్రమే కాదు, మీ ఫీలింగ్స్ ని ఎక్స్ప్రెస్ చేసే మ్యాజిక్.